샘 해밍턴 씨만 우리 두 분이 하지 않았던 한 가지 검사를 더 받았다고 들었어요. 그 수면센터 가서 그 수면 검사 했거든요. 아하. 평소 본인이 잠버릇이나 이 수면 습관에 좀 문제가 있다고 느끼셨어요? 잘 모르겠어요. 근데 와이프한테 물어보니까 코 가끔 걸 때 있더라고요. 뭐 코를 가끔 곤다고 지금 하셨죠? 그러세요? 자신 있으세요? 예? 뭐 아는 거 있어요? 아니, 없죠. 갑자기 아니 갑자기 이렇게 물어보니까 너무 불안하네요. 보세요. 근데 왜냐하면 이렇게 약간 좀 풍채 좋으신 분들이 코를 고시는 경우가 좀 많더라고요. 맞아요. 저도 코 골아요. 아, 그러세요? 그냥 가끔 걸다가 막 깰 때 있잖아요. 자기 소리에 놀래서 깨잖아요. 이렇게 진짜 깨요. 이런 때 가끔 있어요. 네, 정확한 사실을 네. 한번 화면으로 만나보도록 하겠습니다. 샘나지 3인방의 첫 번째 감량 회원, 샘의 수면 검사 결과부터 만나보시죠. 아, 뭐죠? 아, 큰데요? 진짜 주무시는 거예요? 많이 피곤하셨나 보다, 전날에. 엄청 피곤했어요. 네. 이날. 어우, 지금. 무겁죠? 있어. 그죠? 있어. 아, 저 때 진짜 무서워요. 그러면 저는 코골이가 엄청 심하셔서 주위 분들이 같이 자기가 좀 힘든 경우가 자주 있는 그런 상태셨고요. 체중이 늘게 되면은 혀나 입천장 같은 그런 부위에 있는 근육과 지방이 늘어나게 되면서 상대적으로 기도가 눌려서 좁아지게 되는데 이게 가장 큰 주된 원인이었습니다. 아니, 근데, 중간에 수지 씨 왜 깜짝 놀라셨어요? 뒤로 이렇게. 선생님이 진짜 말씀하셨잖아요. 네. 이게 살이 찌면 기도가 좀 이제 작아진다고 혀나 뭐 뒤에 그 때문에. 네. 근데 진짜 그런 말 하잖아요. 뭐 귀에도 살쪘냐? 혀에도 살쪘냐? 이런 맞아. 말씀 하시잖아요. 맞아. 근데 진짜 그게 맞는 말이었어요. 그것 때문에 이제 코골이까지 연관이 된다고 생각하니까 좀 약간 충격이에요. 코골이가 그것 때문이었구나. 보통 이런 고도비만의 환자분들은 수술적 치료로서 효과를 많이 보기가 어려운데요. 그거에 비해서는 수면무호흡증 정도가 적기 때문에 실제로는 20에서 40kg 정도의 체중 감소 자체로만으로도 수면무호흡증이나 코골이를 충분히 치료할 수 있는 범위에 해당이 됩니다.